나 주평양 발바디 지하와. 나 주평양 발바디 지하와. 또 웨스트 있죠? 하쿠나마타타. 저는 Can you feel the love tonight. 그리고 또 이제 제가 사랑하는 스카가 부른 비 프리페어 스카님께서. 신박아, 제가 커서 왕이 된다는 거 아세요? 이럴 때. 나래도 얘 어떻게 좀 해 보고 싶은 것 같은. 어른들 때까지 지가 한 게 뭐 있어. 오늘 마지막으로 함께하시게 된 우리 윤 회장님. 방구석 1년 반 동안. 감사합니다. 여기까지 듣겠습니다. 인생에서 보냈구나. 야, 그 노래. 인생에서 보냈구나. 인생에서 보냈구나. 인생에서 보냈구나.